산호는 바닷속에서 자라는 독특한 생물로 그 화려한 색상과 복잡한 구조는 오랜 세월 동안 인간의 관심과 상상력을 자극해왔습니다. 꿈속에서 산호가 등장할 때 이는 다양한 상징적 의미를 지닐 수 있습니다. 이 글에서는 산호 꿈을 꾸는 이유에 대해 문원 정보를 바탕으로 분석하고 실제 사례를 통해 꿈 해석의 구체적인 방향을 제시하고자 합니다. 산호는 오랜 시간에 걸쳐 천천히 자라며 그 과정에서 수많은 생명체에게 서식지를 제공합니다. 이러한 이유로 산호는 풍요와 번영의 상징으로 여겨집니다. 꿈속에서 산호가 등장하는 것은 꿈을 꾸는 사람이 풍요로운 삶을 살고 있거나 앞으로 번영과 성공을 누릴 가능성을 암시할 수 있습니다. 특히 산호가 밝고 생생한 색을 띄고 있을 때 이는 재정적 성공이나 개인적인 성취를 의미할 수 있습니다. 산호는 바다 속에서 자라는 생명체로 바다 깊은 곳에서 천천히 형성됩니다. 이러한 특성 때문에 산호는 꿈에서 심리적 성장이나 자기 발견을 상징할 수 있습니다. 꿈을 꾸는 사람이 현재 자기 자신에 대해 더 깊이 이해하려고 노력 중이거나 내면의 변화를 경험하고 있을 수 있습니다. 산호 꿈은 이러한 심리적 여정을 나타내며 꿈을 꾸는 사람이 자신을 더욱 깊이 탐구하고 성장할 준비가 되어 있음을 나타낼 수 있습니다. 산호는 거친 바다 환경 속에서도 견뎌내며 자라기 때문에 강인함과 생존력의 상징으로 여겨집니다. 꿈에서 산호가 나타나는 것은 꿈을 꾸는 사람이 현재 어려운 상황 속에서도 꿋꿋이 견디고 있음을 나타낼 수 있습니다. 산호는 그 자체로 매우 아름답고 다양한 색상과 독특한 모양을 가지고 있어 꿈에서 미적 감각이나 희소성의 상징으로 나타날 수 있습니다. 이는 꿈을 꾸는 사람이 자신만의 독특한 아름다움이나 가치를 발견하고 있음을 의미할 수 있습니다. 또한 산호 꿈은 희귀한 기회나 특별한 사람을 만날 가능성을 암시할 수도 있습니다. 동양의 전통적인 꿈 해석에서는 산호를 복과 번영을 상징하는 좋은 징조로 여깁니다. 특히 붉은 산호는 행운과 재물을 상징하며 꿈 속에서 붉은 산호를 보는 것은 금전적 이익이나 행복한 소식을 예고하는 길몽으로 여겨집니다. 중국에서는 산호가 장수와 건강을 상징하기도 하여 꿈 속에서 산호를 보는 것은 오래 살고 건강할 것이라는 긍정적인 의미로 해석될 수 있습니다. 심리학에서 꿈에 나타나는 상징들은 종종 개인의 무의식적 욕구나 두려움을 반영합니다. 융의 분석 심리학에서는 산호와 같은 자연의 복잡한 형상이 꿈에 나타나는 것을 개인의 내면적 복잡성을 반영한 것으로 해석할 수 있습니다. 산호는 그 자체로 아름답고 복잡한 구조를 가지고 있으며 이는 꿈을 꾸는 사람이 자신의 복잡한 감정이나 상황을 처리하는 능력을 개발하고 있음을 나타낼 수 있습니다. 살해 1. 재정적 성취를 예고한 산호 꿈 한 여성은 꿈에서 맑은 바다 속에서 커다란 붉은 산호를 발견하는 꿈을 꾸었습니다. 그녀는 이 꿈이 매우 생생하고 강한 인상을 남겼다고 느꼈습니다. 실제로 이 꿈을 꾼 후 얼마 지나지 않아 그녀는 직장에서 큰 승진을 하게 되었고 이에 따라 재정적인 보상도 크게 증가했습니다. 이 사례는 붉은 산호가 재정적 번영과 성공을 예고하는 상징으로 작용했음을 보여줍니다. 꿈에서 산호의 색깔과 상태는 그 의미를 더욱 구체적으로 전달할 수 있습니다. 살해 2. 내면의 평화를 찾은 산호 꿈 한 남성은 꿈에서 산호초 사이를 유형하는 자신을 보았습니다. 그는 꿈 속에서 느낀 평온함과 아름다움이 매우 인상 깊었다고 말했습니다. 그는 최근 직장에서 스트레스를 많이 받았지만 이 꿈을 꾼 이후로 내면의 평화를 찾기 위해 명상과 같은 활동을 시작하게 되었습니다. 이 사례는 산호 꿈이 내면의 평화와 안정을 찾고자 하는 욕구를 반영했음을 보여줍니다. 살해 3인 내의 필요성을 시사한 산호 꿈 한 청년은 꿈에서 작은 산호 조각을 손에 쥐고 그것을 바닷속에 다시 놓아주는 꿈을 꾸었습니다. 그는 이 꿈이 그에게 어떤 의미가 있는지 궁금해하며 전문가의 도움을 받았습니다. 꿈 해석가는 이 꿈이 그에게 현재의 어려움을 극복하기 위해 인내심이 필요하다는 메시지를 전달하고 있다고 해석했습니다. 실제로 그는 직장에서 중요한 프로젝트를 맡고 있었고 그 프로젝트는 오랜 시간과 노력이 필요한 일이었습니다. 이 꿈은 그가 현재의 도전을 이겨내기 위해 꾸준히 노력해야 함을 상기시켜주는 역할을 했습니다. 살해 4 희귀한 기회를 잡은 산호 꿈 한 사업가는 꿈에서 바닷속에서 희귀한 파란 산호를 발견하는 꿈을 꾸었습니다. 그는 이 꿈을 매우 긍정적으로 받아들였고 실제로 얼마 지나지 않아 새로운 사업 기회를 만나게 되었습니다. 이 사업 기회는 매우 독특하고 희귀한 것이었으며 그는 이를 통해 큰 성공을 거두었습니다. 이 사례는 산호 꿈이 희귀하고 특별한 기회를 암시할 수 있음을 보여줍니다. 산호는 복잡한 구조를 가지고 있으며 이는 꿈에서 개인의 내면적 복잡성을 상징할 수 있습니다. 꿈을 꾸는 사람이 산호를 보는 것은 자신의 내면, 세계가 복잡하고 다층적임을 인식하고 있음을 나타낼 수 있습니다. 이는 꿈을 꾸는 사람이 자신을 더욱 깊이 이해하고 자신의 감정과 생각을 정리할 필요가 있음을 시사할 수 있습니다. 산호는 오랜 시간 동안 천천히 자라기 때문에 산호 꿈은 꾸준한 노력과 인내의 중요성을 상기시켜줄 수 있습니다. 이는 꿈을 꾸는 사람이 현재의 상황에서 빠른 결과를 기대하기보다는 지속적인 노력을 통해 성과를 이루어야 함을 나타낼 수 있습니다. 산호 꿈은 인내심과 꾸준함이 필요하다는 메시지를 전달하며 꿈을 꾸는 사람이 현재의 어려움을 극복할 수 있도록 격려할 수 있습니다. 산호는 바다의 깊은 곳에서 자라며 이는 내면의 평화와 안정의 상징으로 해석될 수 있습니다. 꿈에서 산호를 보는 것은 꿈을 꾸는 사람이 현재의 삶에서 평화를 찾고자 하거나 내면의 안정을 유지하고자 하는 마음을 반영할 수 있습니다. 이는 특히 스트레스를 많이 받는 상황에서 나타날 수 있으며 산호 꿈은 내면의 평화를 찾기 위해 노력해야 함을 시사할 수 있습니다. 산호 꿈은 그 상징성과 의미가 매우 다양하며 개인의 현재 상황과 심리상태에 따라 다르게 해석될 수 있습니다. 문원 정보와 실제 사례를 바탕으로 분석한 그 결과 산호 꿈은 풍요와 번영, 심리적 성장, 강인함과 생존력, 아름다움과 희소성을 상징할 수 있습니다. 또한 산호 꿈은 개인의 내면적 복잡성, 지속적인 노력의 중요성, 내면의 평화와 안정을 상기시켜주는 역할을 할 수 있습니다. 꿈을 통해 전달되는 메시지를 잘 이해하고 자신의 내면을 탐구하며 현재의 상황을 파악하는 데 도움이 될 수 있습니다. 산호 꿈은 꿈을 꾸는 사람에게 중요한 교훈과 인사이트를 제공하며 꿈을 통해 얻는 통찰력을 삶의 다양한 측면에 적용할 수 있습니다. 금빛 찬란한 나팔꽃 같은 산호가 산뜻하게 피어있는 꿈 신분이 점점 높아지고 입신 출세하게 된다. 멋있는 문예 창작을 하여 독자로부터 인기를 얻게 된다. 마음먹은 대로 솔솔 풀린다. 깊은 바다에서 하얀 산호를 캐가지고 집으로 돌아오는 꿈 신, 폐질환 환자의 병이 낫는다. 태몽으로 부인과 새댁은 임시를 하여 똘똘한 자식을 낳는다. 깔아놓은 외상값을 거두어들인다. 꽃밭에서 붉은 산호 반지를 줍는 꿈 어떤 즐거운 모임이나 파티에서 멋진 애인을 낳는다. 재물과 돈을 얻는다. 꽃봉오리 같은 붉은 산호가 애틋한 느낌을 주는 꿈 친구나 사랑하는 애인을 만나 뿌젓한 공간에서 애기꽃을 피운다. 남모르는 사람으로부터 예쁜 산호 반지를 받는 꿈 집안에 경사가 있다. 행운이 온다. 약혼이나 결혼을 약속하게 된다. 녹색 산호 반지를 엄지손가락에 끼는 꿈 명석한 두뇌로 시대적 문명을 창출해낸다. 승진, 합격, 당선, 취득 등의 경사가 생긴다. 머리 모양의 핑크빛 산호가 우아하고 아름답게 보이는 꿈 깊고 심오한 학문과 진리를 탐구하고 새로운 물질을 발명하게 된다. 예술의 전당이나 극장에서 친구, 애인과 같이 명화 감상을 하게 된다. 바다 밑에 방울 같은 산호가 앙증맞게 보이는 꿈 실속 있는 계략으로 엄청난 일을 척척 해낸다. 알찬 행운의 열쇠가 보인다. 바다 속 깊이에 있는 허화로운 산호 군체들이 환하게 보이는 꿈 신기하고 오묘한 진리를 터득하고 새로운 물질을 발명하게 된다. 백발 노인으로부터 붉은 산호 반지를 받는 꿈 신년무근 체증이 내려가듯 앓고 있던 질병이 깨끗이 낫게 된다. 뜻밖의 행재로 인하여 직장, 가정이 풍요롭다. 재물, 돈, 물품이 생긴다. 부채꼴로 생긴 푸른 산호가 시원스럽게 보이는 꿈 지금까지 하던 일들이 시원하게 잘 풀린다. 문서결제, 승소, 낙찰, 계약, 매매 등이 잘 풀린다. 복은 산호 반지를 약지 손가락에 끼는 꿈 모든 질병이 없어지고 병이 깨끗하게 낫는다. 몸에 약신이 들어온다. 산호 꿈 산호는 친구를 상징합니다. 산호를 몸에 지니고 있는 꿈은 예대인과의 우연한 재회가 있을 꿈입니다. 단순히 산호를 보았다면 사교적인 관계가 넓어질 징조입니다. 산호로 만든 장식품이 아름답게 보이는 꿈 멋진 예술작품을 창작하여 전시회에 출품한다. 극장 관람을 한다. 산호를 몸에 지니고 있는 꿈 예대인과의 우연한 재회가 있다. 단순히 산호를 보았다면 사교적인 관계가 넓어지게 된다. 책상 위에 붉은 머리 같은 산호가 보이는 꿈 영적 두뇌발대를 가져다 준다. 학생은 머리가 명석해지고 학업 성적이 올라 장학생이 된다. 앞날이 희망차게 보이고 계략이 척척 맞아 떨어진다. 긴 잠을 깨고 학업과 성공의 장이 열린다. 핑크빛 산호반지가 반짝이며 예쁘게 보이는 꿈 햇살이 쏟아지는 한나절쯤 보고픈 사람이 곁으로 다가온다. 행운의 여신이 사랑과 행복을 안고 사뿐히 다가온다. 하얀 산호반지를 물에 깨끗이 씻는 꿈 여태껏 고통받던 것들이 씻은 듯이 말끔히 사라진다. 창조, 발생, 발전 등이 있다.